방한을 지시했고 관원대수를 확인했다고 말해왔는데 정작 A씨는 관련 내용을 전혀 모른다는 입장으로 전해졌습니다. 경찰은 A씨를 상대로 강 의원이 방한을 지시했는지 등 이번 의혹과 관련된 사실관계를 조사한 것으로 알려졌습니다. 한편 김병기 의원은 다시 확인을 해보니 강 의원과 김경시 의원 모두 돈을 주고받지 않았다고 해서 법적으로 문제되지 않을 거라 판단했다는 취지로 해명했습니다. 강선희 의원께서 그걸 갖다가 확인해보니까 김병기 더불어민주당 의원 지난주에 택시를 받았더라. 자꾸 돈을 갖다가 모르더라. 김경희 의원 돈을 준 적이 없다고 그랬다. 공천 헌금을 둘러싼 핵심 당사자들의 진술이 엇갈리고 바뀌고 있는 가운데 고발 이튿날 미국으로 출국한 김시 의원은 이달 중 귀국할 것으로 전해졌습니다. KBS 뉴스 최은진입니다. 더불어민주당 김병기 의원은 한 중소기업의 아들의 취업을 청탁하고 사업상 편의를 봐줬다는 의혹도 있고 있습니다. 김 의원 지시로 해당 업체 편의를 봐줬다는 전직 보좌관 진술을 경찰이 확보한 것으로 확인됐습니다. 최혜림 기자가 취재했습니다. 차남의 대학 편입을 위해 중소기업에 취업을 청탁했다는 의혹을 받아온 김병기 의원. 지난해 9월 관련 보도가 나오자 SNS를 통해 특혜 취업 의혹을 부인했습니다. 아들은 채용 사이트를 통해 공채로 입사했고 최저시급을 받는 대신 2년간 등록금 절반을 지원받았다는 해명이었습니다. 해당 업체에 찾아가 봤습니다. 김병기 의원의 아들이 취업했던 업체입니다. 2년가량 다닌 걸로 알려졌는데 김 씨를 아는 직원은 찾아볼 수 없었습니다. 모르겠어요. 그런 사람 몰라요. 그 얘기를 들은 적이 없어가지고. 최근 경찰 조사를 받은 김병기 의원의 전직 보좌관은 김 의원의 지시로 해당 업체에 편의를 받았다고 진술한 것으로 KBS 취재 결과 확인됐습니다. 김 의원이 보좌관에 한국도로공사가 발주한 사업에 해당 업체가 지원할 수 있도록 알아보라고 지시했고 보좌관이 도로공사에 전화를 걸어 해당 사업 입찰을 재공고할 예정이라는 사실을 파악해 전달했다고 합니다. 김병기 의원은 그 후 업체 대표에게 전화해 잘 해결됐다. 다음에 입찰하면 된다고도 말한 걸로 전해졌습니다. 실제로 김병기 의원이 아들을 취업시켜준 업체에 사업상 편의를 봐주고 아들이 월급과 등록금을 받았다면 뇌물로 해석할 여지가 있습니다. 취업 이래는 무형의 이익을 얻어도 뇌물죄가 될 수 있고 국회의원들일 경우에는 포괄적으로 대가 관계가 있다고 볼 수 있을 것 같거든요. 김병기 의원 측은 해당 의혹이 사실 무근이라고 해명했습니다. KBS 뉴스 최혜림입니다. 이해훈 기획예산처 장관 후보자를 둘러싼 의혹도 연일 새롭게 제기되고 있습니다. 이번에는 이 후보자 장남 논문에 대한 이른바 아빠 찬스 의혹입니다. 이 후보자 명의의 전세 아파트를 놓고 꼼수 증여 논란도 일고 있습니다. 이유민 기자가 보도합니다. 이해훈 후보자 장남이 미국에서 박사과정 중이던 2020년 국내 유명 경제학회에 게재한 논문입니다. 논문 공저자로 연세대 김모 교수가 이름을 올렸습니다. 이 후보자의 배우자입니다. 논문엔 선거에서 긍정부정 캠페인이 유권자 인식에 미치는 영향을 다뤘는데 김 교수의 주 연구 분야인 게임 이론이 분석 방법으로 쓰였습니다. 장남의 세부 연구 분야와는 차이가 있어 이른바 아빠 찬스 아니냐는 의혹이 제기됩니다. 장남이 이 후보자의 전세 아파트에 무상으로 거주했다는 의혹도 불거졌습니다. 이 후보자가 전세 임차권 1억 7천여만 원을 신고한 곳에 실제 거주자는 장남으로 알려지면서 꼼수 증여 아니냐는 지적이 나왔습니다. 이 후보자 측은 장남의 아빠 찬스 논문 의혹에 대해 학위 논문을 발전시킨 거로 문제가 없다고 설명했고 전세 꼼수 증여 의혹에 대해선 아들이 사용료를 지급하고 있다고 해명했습니다. 논란이 계속되는 가운데 국민의힘은 자진 사퇴를 거듭 압박했고 스스로 거취를 정리하는 결단만이 정의호 국민의힘 사무총장, 최소한의 책임이자 도리입니다. 민주당은 후보자가 소명하면 될 일이라고 맞섰습니다. 국민의힘 소속일 때 했던 것들은 다 괜찮은 거고 더불어민주당 후보자로 지명되니까 문제가 된다라는 그 발상 자체가 자기 모순이다. 이 후보자는 책임있는 적극재정 구현을 공직자로서 마지막 소명으로 삼겠다면서 자진 사퇴 의사가 없음을 내비쳤습니다. KBS 뉴스 이부입니다. 트럼프 미국 대통령은 이번 마두로 베네수엘라 대통령 체포를 통해 미국의 강한 군사력이 다시 한번 입증됐다고 강조했습니다. 베네수엘라 석유 이권을 확보하겠다는 의지도 노골적으로 드러냈습니다. 워싱턴 연결합니다. 김경수 특파원, 우리
시각 오늘 새벽에 있었던 트럼프 대통령의 연설 내용부터 먼저 들어볼까요? 이번 마두로 체포 작전에 대해 구체적인 내용들을 직접 언급한 것 같은데 어떤 내용이었습니까? 네, 트럼프 미국 대통령이 연방 하원 공화당 의원들 앞에서 연설하면서 나온 발언입니다. 트럼프는 마두로 베네수엘라 대통령 체포 작전에 대해 전술적으로 훌륭했다고 평가했습니다. 우리는 한 명도 희생되지 않았는데 상대는 많이 숨졌고 불행하게도 쿠바인 병사들이 많이 죽었다고 말했습니다. 또 베네수엘라가 미군의 기습 작전에 대비했다는 사실도 공개하면서 거의 나라 전체의 전기를 끊어 작전이 성공할 수 있었다고도 했습니다. 그러면서 이번 작전을 통해 미국이 지구상에서 가장 강력한 군대를 보유하고 있음을 다시 한번 증명했다고 강조했습니다. 우리는 지구상에서 가장 강력하고 가장 치명적이며 가장 정교하고 가장 두려움을 주는 군대를 갖고 있습니다. 정말 두려운 군대입니다. 비교 상대조차 없습니다. 트럼프 대통령입니다. 베네수엘라를 시작으로 미국이 서반구 전체에 대한 영향력을 강화하려는 모습도 보이는 것 같은데요. 트럼프 행정부가 이런 의지를 노골적으로 드러냈다고요. 네, 미국 국무부가 현지 시각 5일 소셜미디어에 사진을 올렸습니다. 트럼프 대통령 사진 위에 이것은 우리의 반구란 글귀가 적혀 있는데 트럼프 행정부의 서반구 장악 의지를 노골적으로 드러냈다는 평가가 나옵니다. 베네수엘라뿐만 아니라 트럼프는 쿠바, 콜롬비아 등 중남미 국가들로부터 미국으로 불법 이민자와 마약이 들어오고 있다면서 경고성 메시지를 잇따라 내놓은 상태입니다. 트럼프는 특히 이를 미국의 이익과도 연결하려는 의도까지 드러내고 있습니다. 베네수엘라 석유 이권 확보를 통해 미국이 안정적으로 석유를 공급받고 미국의 에너지 가격을 낮추겠다는 의지로 풀이됩니다. 트럼프는 조만간 석유 회사들과 만나겠다는 뜻도 밝혔습니다. 그렇군요. 서반구뿐만 아니라 트럼프 대통령은 그린란드에 대해서도 야욕을 드러내고 있는데 이에 대해서 유럽 주요국들이 강하게 반발하는 모습입니다. 네, 덴마크 자치령인 그린란드에 대해 트럼프는 미국의 국가 안보를 위해 필요하다는 뜻을 여러 차례 밝혔습니다. 집권 1기 땐 매입을 제안한 적도 있습니다. 영국과 프랑스, 독일 등 유럽 주요 7개국은 이에 대해 공동 성명을 내고 그린란드는 그린란드 주민들의 것으로 덴마크와 그린란드 관련 사안을 결정하는 주체는 오직 덴마크와 그린란드뿐이라고 공동 대응 움직임을 보이고 있습니다. 덴마크와 이웃한 북유럽 국가들도 외무장관명의 연대 성명을 통해 같은 입장을 밝히면서 유럽 전체가 한 목소리로 트럼프의 야욕에 반발하는 모습입니다. 지금까지 워싱턴에서 전해드렸습니다. 지금까지 KBS 뉴스 광장을 1TV와 동시에 들으셨습니다. 지금 시각 6시 15분을 향해 가고 있습니다. KBS. 오늘 아침 일라디오. 안녕하십니까. 오늘 아침 일라디오 아나운서 정은혜입니다. 극한 날씨 앞에서 적응이 점점 어려워지고 있습니다. 기상청의 분석에 따르면 지난해 우리나라의 여름이 기상 관측 이래 가장 뜨거웠던 걸로 분석됐는데요. 연평균 기온도 역대 두 번째로 높았고요. 최근 3년 연속 역대 1, 2, 3위에 드는 더위를 기록했습니다. 바다도 예외는 아니었습니다. 우리나라 주변 해역의 연평균 해서면 온도는 최근 10년 가운데 두 번째로 높았고요. 특히 가을철 바다는 평년보다 1.4도나 더 뜨거웠습니다. 이런 환경 속에서 폭염과 호우가 번갈아 찾아왔고요. 가뭄과 산불 같은 이례적인 기후 현상도 자주 체감했던 한 해였는데요. 올여름도 평년보다 높은 기온이 나타날 가능성이 크다고 합니다. 기상청의 6개월 전날을 보면요. 올여름도 평년보다 기온이 높을 가능성이 크고요. 초여름 기온이 평년을 웃돌 확률이 60%를 넘는 걸로 예측됐습니다. 기후재난이 일상이 된 상황에서 중요한 건 위험을 미리 예측하고 그에 맞게 대응해 나가는 일일 텐데요. 올해도 기상재해로부터 국민의 안전을 지키기 위한 관계당국의 빈틈없는 대응을 기대해보며 1월 7일 수요일 오늘 아침 일라디오 출발합니다.
아침 라디오 이 시간은 물론 KBS 일라디오의 모든 프로그램은 유튜브 KBS 일라디오 공식 채널이나 모바일 콩 어플리케이션을 통해 실시간으로 함께하실 수 있습니다. 수요일 시간에는요, 농수산 뉴스 모아서 전해드리고요. 궁금한 뉴스 시간에는 도입된 지 20년이 된 퇴직연금 수령법에 대해 알아보도록 하겠습니다. 또 장수 직업 시간에는 올해 새롭게 바뀌는 일자리 정책에 대해 알아볼게요. 네, 청취자 여러분들이 참여하실 수 있는 오늘의 퀴즈 드립니다. 요즘에 감기 환자들이 많은데요. 감기 예방과 피로 회복, 또 피부 건강에 탁월한 이 제철 과일이 주목받고 있습니다. 이 과일은요, 비타민 C가 레몬보다 3배 이상 많은데요. 주로 과일청을 만들어서 겨울에 차를 즐겨 마시거나 요리에 활용하기도 하죠. 전남 고흥군이 전국의 생산량 절반 이상을 차지하는 주산지인데 레몬처럼 생겼지만 신맛보다 향이 먼저 떠오르는 이 과일은 과연 무엇일까요? 추첨을 통해서 농촌진흥청에서 제공하는 획산 세트를 한 분께, 향긋한 커피를 드실 수 있는 모바일 커피 쿠폰 4분께 드리겠습니다. 방송에 참여하실 분들은요, 단문 50원, 장문 100원이 되는 유료 문자 샵 9730, 샵 9730으로 보내주세요. 유익한 정보와 살아있는 이야기가 있습니다. KBS 오늘 아침 일라디오. 최근 삼질살 값이 오르면서 밥상 물가 불안 요인으로 거론되고 있는데요. 농림축산식품부가 이에 대한 반박에 나섰고요. 지난해 밥상 물가는 다른 물가에 비해서 상대적으로 낮았다는 분석도 있는데, 오늘 농수산 뉴스에서 전해드리도록 하겠습니다. 농업민신문 이진우 기자입니다. 안녕하세요. 네, 안녕하십니까? 네, 새해 복 많이 받으세요. 네, 그동안 저희가 소식을 전해드렸는데 삼지쌀 값이 지난해 많이 오른 게 사실이죠? 그렇습니다. 지난해 같은 경우에는 그래도 2024년도 수확기 산지쌀값에 비해서 많이 올랐습니다. 이전 시간에도 한번 전해드린 것처럼 25% 정도 올랐으니까 상승세가 컸다는 게 볼 수 있겠는데, 사실 2024년도 수확기 삼지쌀값이 89kg 기준으로 18만 8천 원 정도 됐으니까 최근 5년 중에서는 몇백 건 좀 낮았던 해이기도 한데요. 그러다 보니까 비료상으로 많이 오른 것도 사실입니다. 네, 근데 농업계 입장에서는 밥상 물가에 영향을 줄 수준은 아니다, 이런 입장이라면서요. 그렇습니다. 이게 최근 산지쌀값을 다룬 보도들이 많은데요. 전반적으로 보면은 산지쌀값이 너무 많이 올라서 밥상 물가 비상이다, 혹은 식당에 가서 밥 한 고기 더 시키는 것도 무섭다, 이런 내용들입니다. 그런데 이 시간에도 한번 전해드렸던 것처럼 밥 한 고기를 만드는 데 들어가는 쌀의 양 한 100g 정도 이렇게 오는데요. 이걸 기준으로 하면은 산지 쌀값이 지난해 한 18만 원대였을 때도 한 230원 정도, 그리고 원래 23만 원대 정도 되는데 한 280원 정도 됩니다. 네, 계산해보면은 이 밥 한 공기에 들어가는 쌀값이 50원 정도 인상된 셈이라면서요. 그렇습니다. 그런데 이전에도 정부가 만약에 지키겠다고 약속해왔던 산지쌀값이 한 80kg 기준으로 20만 원 이상이었는데요. 네. 이걸 기준으로 따져보면은 100g 한 250원 정도 됩니다. 그러니까 지금 지난 수학기하고 따져보면 한 30원 정도 차이가 나는 건데, 이 밥 한 공기 만드는 데 들어가는 쌀값이 물론은 산지 쌀값 기준이긴 합니다만은 이 30원 올랐다고 밥상 물가가 비상이다, 이렇게 된다 그러면 오히려 이게 더 좀 큰 일이 아닐까 싶기도 하고요. 특히 산지 쌀값이라는 게 미국 종합체리장이 농가로부터 사대적인 벼를 조정해서 쌀로 포장을 해서 납품하는 가격을 조사한 것이라는 것을 좀 알리자면, 그리고 또 이 정도 올랐는데 만약에 식당에서 밥값이 500원, 1000원 이렇게 올랐다, 이렇게 생각한다 그러면 이 문제는 좀 다른 곳에 있지 않나 하고 바로 좀 알아차릴 수 있지도 않을까 싶긴 합니다. 네, 이렇게 농식품부에서도 산지쌀값 상승과 관련해서 설명 자료를 낸 것 같은데 어떤 내용입니까? 지난해 수학기의 첫 산지쌀가 조사치와 마지막 조사치를 비교하면
10% 정도 하락했다 이런 내용인데요. 그러니까 수학기 첫 현지쌀값 기준치가 10월 5일자이고요. 그리고 마지막이 12월 25일자 이렇게 나오는데요. 통상적으로 10월 5일자부터는 구곡이 아닌 신곡으로 현지쌀값 조사 대상이 전환되기 때문에 그리고 또 신곡 수요가 크게 늘어나는 반면에 본격적인 수확기는 아니기 때문에 가격이 크게 오르는 경향을 보입니다. 그리고 이후부터는 수요량에 비해서 생산량이 적다면 모르겠지만은 그런 게 아니라 가격이 떨어지는 게 정상적인데요. 원래도 앞서 말씀드린 것처럼 그 전형적인 방식의 사이클을 이제 보였고요. 그리고 또 이 과정에서 실제적으로 정부가 보유하고 있는 정부 양국을 시장에 굉장히 또 많이 풀게 됐습니다. 근데 이게 10만 톤이 넘는다면서요? 그렇습니다. 이게 강력히 현지쌀값 안정을 위해서 정부 양국을 5만 5천 톤을 대여 방식으로 시장을 풀었고요. 또 가공용으로도 5만 톤을 추가적으로 풀었습니다. 그리고 합치면 10만 5천 톤 정도가 되는데 이게 지난해 쌀 생산량 대비 초과 생산량이 한 16만 톤 정도, 16만 5천 톤 정도 될 것이라고 보고요. 정부 10만 톤 정도를 시장에 경량 조치를 취한 바가 있습니다. 근데 이걸 따지고 보면 실질적으로는 시장 경리 물량보다 더 많은 양을 시장에 다시 내놓았다. 이렇게 볼 수도 있겠습니다. 네. 앞서 대여 방식으로 5만 5천 톤을 시장에 공급했다라고 했는데, 그러면 이건 갚아야 하는 물량이라는 말씀이죠? 그렇습니다. 이게 이해를 쉽게 할 수 있게 말씀드리면은 이걸 필요한 곳에서 그만큼 물량을 갚아야 된다. 이런 내용, 이런 생각이고요. 이런 거고요. 정부가 격리하겠다고 한 물량이 한 10만 톤 정도 됐지 않습니까? 이에 포함되는 물량이라서 격리에 필요한 별도의 메인 예산도 들어가지 않는다. 이게 농식품 설명입니다. 그리고 이제 전시와 같은 국가기상 사태에 대비해서 우리 국민들이 한 2, 3개월 정도 먹을 수 있는 양을 비축하는데 또 이제 공공 비축이라는 점도 덧붙여 설명을 좀 드리면은 정치자 여러분께서도 좀 이해가 되지 않을까 싶기도 합니다. 네. 그리고 국가 데이터처가 지난해 소비자 물가지수 상승률을 분석한 자료를 냈는데, 농축산물의 연간 소비자 물가지수가 전체 소비자 물가지수 상승률보다 낮았다, 이런 결과를 내놨다고요. 그렇습니다. 이게 국가 데이터처가 2025년 자료를 내놨는데요. 농축산물 연간 소비자 물가지수가 전년 대비 1.9% 상승한 것으로 나타났다 이런 겁니다. 그런데 전체 소비자 물가지수 상승률은 2.1%. 그러니까 연초 계란을 시작으로 해서 밥상 물가 문제가 끝없이 무시함에도 이게 더 낮았다 이런 겁니다. 사과나 배 같은 과일류나 하우스 작물인 노지 작물 그리고 또 수박이나 분기별로 노지 배출한 무 같은 경우가 있는데요. 이런 경우하고 또 사육에 상당 기간이 필요하거나 질병 영향을 받는 한우나 사랑개 같은 경우는 이 상황에 따라 가격이 오를 수도 있고 내릴 수도 있습니다. 여기 품작이나 사육 마리수가 늘면은 가격이 또 상당히 폭락하는 상황이 되고요. 이런 것들 좀 기본적인 사이클이다 이렇게 보시면 좋을 것 같습니다. 네, 그렇군요. 그러면 정부가 해야 할 일은 수급을 잘 맞추는 일일 것 같아요. 그렇습니다. 사실 여기에서 정부가 수급을 맞추기 위해서 어떤 역할을 하냐 이게 굉장히 중요한데요. 노지 작물인 경우에는 사실 하늘의 때를 따라서 그러니까 기후나 질병에 따라서 생산량이 달라질 수밖에 없는데 이것도 조절해 보겠다 이렇게 하면서 수급 조절 품목을 정해서 대책을 추진하고 있는 상황이고요. 특히 공급량이 부족해질 때 제가 보기에는 농식품부가 농민들에게 오히려 피해를 주고 있다 이런 생각이 들 정도로 척박 수입을 통해서 가격 안정에 신경을 쓰고 있는 상황입니다. 그래서 오히려 농민들에서는 불만이 좀 크다 이런 이야기도 좀 전해드리고 싶습니다. 네. 좀 더 현실을 정확히 알고 서로의 입장차도 이해할 필요가 있을 것 같아요. 용화민 신문 이진우 기자였습니다. 잘 들었습니다. 감사합니다. 아침을 여는 기분 좋은 습관. KBS 오늘 아침 1라디오. 퇴직연금이 국내
국내에 도입되고 20년 세월이 흘렀다고 합니다. 그러면서 퇴직금을 연금으로 수령하는 퇴직자가 늘고 있다는데요. 연금 수령 시기와 방법에 대한 관심도 높아지고 있어서 오늘 이와 관련한 궁금한 뉴스 함께 살펴보도록 하겠습니다. 미래에셋투자와 연금센터 김동엽 상무님 나오셨습니다. 네, 안녕하세요. 네, 안녕하세요. 오랜만입니다. 네, 오랜만이에요. 새해 복 많이 받으세요. 네, 감사합니다. 네, 국내에 퇴직연금 제도가 도입된 지 벌써 20년이나 됐네요. 그렇죠. 이게 2005년 12월 달에 도입됐으니까 이제 만 20년 넘어가게 된 것 같고요. 그동안 이제 퇴직연금 적립금 정도가 상당히 많이 늘어나서 지난해 9월 말 기준으로 보면 한 459조 원까지 갔으니까 상당히 규모가 커졌습니다. 근데 퇴직연금은 이 모으는 게 목적이 아니고 결국은 찾아 쓰는 게 목적이잖아요. 네, 그렇죠. 연금으로 수령하는 게 목적인데 실질적으로 이제 규모가 이렇게 커지다 보니까 이제 돈이 쌓이면 이제 연금으로 수령하는 사람 비중도 이제 갈수록 늘어나고 있는 것 같아요. 그래서 이 연금 수령 비중을 보면 연금 수령 요건을 갖춘 계좌를 기준으로 했을 때 2022년도에는 수령 비율이 한 7.1%밖에 안 됐거든요. 네. 연금으로 받는 비중이 나머지 다 일시금으로 받고 2023년에 한 10.4%, 2025년에 한 13%에서 연금 수령 비중이 빠르게 늘어나고 있는 거고요. 그리고 금액 기준으로 보게 되면 2022년에는 한 41.9%가 연금으로 수령되는 있어요. 전체 적립금 규모에서. 네. 그런데 이제 2024년에는 한 57%까지 갔으니까 상당히 많은 금액들이 이제 연금으로 인출되고 있다. 그래서 어떤 사람은 연금으로 받고 어떤 사람은 일시금으로 받냐. 이거 기준을 보면 제가 보니까 금액 기준인 것 같아요. 금액이 많을수록 연금으로 수령하시는 분이 많은데 실질적으로 2024년 말 기준으로 보면 연금으로 수령하시는 분의 계좌당 평균 잔고를 보면 1억 4,694만 원 정도 되는 것 같고요. 일시금으로 약 찾아 쓰시는 분들 같은 경우는 1,654만 원 정도 돼서 계좌에 금액이 좀 많이 쌓인 사람일수록 이제 연금으로 수령하시는 비중이 더 높아지는 것 같습니다. 네, 그렇군요. 그럼 대표적인 연금 수령 방법에는 어떤 게 있을까요? 흔히 이제 연금하면 죽을 때까지 일정한 금액을 연금으로 받는 종신 지급 방식의 연금들을 대표적으로 많이 떠올리시거든요. 네. 주로 이제 생명보험 회사에서 많이 취급을 합니다. 이렇게 되면 이제 종신토록 이제 소득이 확보되는 거니까 국민연금과 함께 이런 종신소득을 추가로 좀 더 확보해 보면 죽을 때까지 소득 끊기지 않고 살 수 있겠다 이라는 장점은 분명히 있는 것 같아요. 돈 걱정 없이 살 수 있는. 근데 문제는 이게 금리가 너무 낮고 수명은 계속 늘어나다 보니까 종신형 연금을 택하면 매달 받는 연금액이 작아요. 그렇군요. 그 금액이 너무 작으니까 종신형 연금을 선택하는 사람 실질적으로 그렇게 많지 많지 않고요. 않겠네요. 그리고 또 한 번 종신형 연금을 선택하면 중간에 해지를 할 수가 없어요. 아, 그래요. 그러니까 사람들 입장에서 이렇게 돈이 확 묶여버리는 게 좀 부담이 되죠. 부담스러운 경우들이 있어서 사실상 이제 종신형 연금을 선택하는 비중이 그렇게 많지는 않은 것 같습니다. 그렇다면요. 성우님, 다른 연금 수령 방법에는 어떤 게 있을까요? 종신형 연금이 아니면 이제 내가 돈을 가지고 그걸 투자를 하면서 연금을 수령하는 방법. 이거 소위 셀프 연금이라고 하거든요. 자기가 목돈을 가지고 있는 상황에서 그중에 일정 금액을 찾아 쓰면서 이제 연금처럼 수령하는 건데 네. 대표적인 수령 방법은 이제 기간 지정 방식이 있어요. 나는 몇 년